대날리 무슨 일이 있었는지 오늘 사가지고 다시 여기 거기 서서. 오늘은 대날리 국립공원에 와서 개 쇼를 보았고 두 번째 가까운 고수에 등반을 했습니다. 진짜 개네. 가짜예요. 진짜 개네. 코디. 헬로. 자는 모습을. 소리는 비슷해. 느낌 비슷한. 이쁘다. 우와, 무섭다. That's scary. 우와. Ah, por suena. Mira con lugar, lugar. You get some pretty good swings, but I'd say probably average. Is it dinner time? Is it dinner time? Because we're staying in Dome Home. Oh yeah, you know Anne? I don't know if they're the operators. Yeah, it's like at 10, like it's basically like 10:30 and yeah, it's up for, like for sure. Yeah, we just start feeding 4:30 and try to get out of here. So otherwise, I can never go home.
We're actually right now. Yeah. Next time. Unfortunately, vertebrate only has one area. Hello. Thank you. Yeah, so I haven't checked out this one yet, but it might be, you guys are welcome to explore. Yeah, go for it. Yeah, no worries. I want to know the answer too, so thanks for working on it. I don't know who's here first, so yeah, thank you.
아저씨 저기 계시네. 아저씨 같은 우비 입어야 되겠다. 아 입어야 되겠다. 아니면은 온도가 낮아지면 비가 많이 오는데. 그만 가자. 아무도 없지. 어? 왜 아무도 없지? 야, 조금만 가는 거 찍어도. 이거 방수 맞죠 뭐? 이 안에 가보자. 응. 응. 엄마 가방에 넣어봐. 들어갈 거야. 그림에 보면 이런 데서 곰이 모여가고 있었다, 이거. 응? Turtle race now. 어디로? 380m. 제 생각에는 어. 이건 좀 더 보자. 잠시만요. 조금 가다가 오면 되지. 저까지만 갔다가 오자. 아니다, 이거 엄청 힘들어. 어? 이거 진짜 힘들거든. 이쪽으로 가. 일로. 저기야, 그냥 조금만 가는 거 찍어줘. 아저씨 저기 계시네. 아저씨 같은 우비 입어야 되겠다. 아 입어야 되겠다. 아니면은 온도가 낮아지면 비가 많이 오는데. 그만 가자. 왜 아무도 없지? 어? 왜 아무도 없지? 야, 조금만 가는 거 찍어도. 이거 방수 맞죠 뭐? 엄마 이쪽으로 갈까? 까지. 파일 정리? 여기 파일 정리 입에 다 알고 사는 가이드 말이 너무 심한 거 아니에요? 심해? 고객한테. 팁만 받아서 그래. 자,
팁을 줄라다가 깎아보세요. 매너가 없네. 팁 한번 줘봐. 바로 왔어요. 여보세요? 그럼 이모. 이모. 어? 이모. 이모라고? 진짜? 여보세요? 아씨, 야 그러는데 그게 말이 돼야 뭐. 말이 되지? 엄마 좋은 하루 됐어? 원래 여기 딱 달고 해야 되는데 그거 뭐고 고프로 다는 거에 여기 허리건도 있는데 그거 달고 해야 되겠다. 손에 아무것도 안 들어야 돼. 자, 그러면 조심히. 여기가 어. 제일 쉬운 곳이. 이거 쉬운 거 맞다. 근데 짐 많이 들고 지금 사진 찍고 이러니까 잘 못 올라오지. 아주 쉬운 길이 맞아요. 그럼 지금 시간 관계상 할산하겠습니다. 어두워지면 곰이 출몰할 수가 있으니까. 곰이다! 곰이다! 빨리 온나?
너무 돼가지고 먹을 수 있겠나? 이게 제일 쉬운 거다. 못 가겠다. 되다. 여기 앉으세요. 여기는 아마 그 어? 쓰레기 절대 버리면 안 돼요. 고산병 걸리겠다.
내리고 아예 없애버려. 그 없애. $10. 어. $20. 이거는 $100. How you doing? How are you guys? Good. 넣어버려. 여기 설명해 주세요. 여기는 설명해 주세요. 여기는 친구도 여기 와봤겠나? 안 와봤다. 안 해봤대? 거짓말. 얘는 그냥 비행기만 타고 다녔지. 얘는 등산 여기보다 하는데 많이 더 많이 가봤지. 여기도 못하는 이런 세상이 있으면 안 되겠죠. 하고 싶은 말을 좀 하면 안 될까요? 가을의 느낌입니다. 내려가겠습니다. 가까이 오세요. 가까이. 조금만 더 가까이. 더 가까이. 저거 내려봐봐 카메라. 이쪽 봐봐. 지금 가시는 분 많이 있네. 끝까지 올라갈까 물어보니까 응. 잘 모르겠어.